বাবা। ইয়া আল্লাহ গো সোনা, 3টা বাজি গেছে, আমি গোলাপগঞ্জ যাইতাম। এরে, ঢঙ্গর মাত মাতিও না, যত সময় এসি লাগাইয়া ঘরো দিছো না, অত সময় আর তুমি ঘর তনে বারইয়া যাইতায় না। ইটা আমি গরম জানতাম পারি না। অত বড় ধরিবা নানি আমার উপরে এখন। এই মুহূর্তে তুমি আর তুমার ফুয়ায় ফয়সালা করো, তুমি এসি লাগাইয়া দিবায় না দিতায় নায়। বাদশা ভাই যাইবা গি, আমি 3টা বাজি গেছে, আমি যাইয়ার গি গোলাপগঞ্জ। গোলাপগঞ্জ গিয়া এমনে বাদশা ভাইর লগে আমি এক বুঝাপড়া করমু। এরে হুনো, ঢঙ্গর মাত মাতিও না, আমি বাদশা ভাইরে ফোন দিমু, দিয়া কইমু, তুমি আমারে এসি লাগাইয়া দিবা নি না? ফোনর মাত এখান আর সরাসরি মাত এখান। আমি এমনেউ এক যুক্তি করমু গিয়া বাদশা ভাইর লগে। বাদশা ভাইরে কইও, তাইন আগে আমারে এসি লাগাইয়া দিতা আমার রুমো, বাদে তানে আস্তে আস্তে টেকা দিমু। যেখান মাতিতায় পরিষ্কার মাতিয়া যাও, লাস্ট কথা। ওলাউ বাদশা ভাইয়ে টেকা পাইতা না নি? হেদিন মনো আছে নি? কই উপরে ফালাইছলা, কইছলে আমার পকেট থাকি দিছি। বাদশা ভাইয়ে অউ অনো আনিয়া মোটর সাইকেল দিয়া আনিয়া টেকা দিয়া গেছে তুমার বাড়ির পথো। ইতা আমি কুন্তা জানি না। এসি লাগতো নি না না? জি অয়, এসি লাগলে তো আমিও ঘুমাইমু আরামে। ইখান তো ঠিক কথা। আইজ রাইতে এমনে ফুয়ার লগে বুঝাপড়া অইযিবো।